กินให้ อันนี้เบิ่งดู เอาแล้วเนี่ย มัดผมเนี่ย มัดแล้ว มัดแล้วบ่ มัดแล้วไหม มันบ่เป็นหยัง เออ เอากิน กิน มาม่าเผ็ดเกาหลี ว่าสิเผ็ดอยู่บ่ บ่เผ็ดดอก เออ อาจจะแซ่บก็ได้อันนี้ แล้ว มันอาจจะเป็น ฮ้อนเลย เป็นไรลูก อาจจะน่ากินก็ได้รสนี่ เพราะเผ็ดเกาหลี แบบหม่าล่า นี่ แซ่บบ่ ฮะ มันออกหอมๆ ยายจ๋าชิมน้ำมาแล้ว นะ ครับ บ่เผ็ดปานใด มันเผ็ดอยู่แต่กลมกล่อม ไม่เผ็ดเด้ เด้อเพื่อนๆ